그리고 다 나은 것도 맞습니다. 다 나았는데 왜 기침이 심해지고 가래가 생기고 가슴이 답답하고 숨이 차냐고요? 코로나는 완치가 되었으나 후유증이 기관지염 형태로 생겨서 그렇습니다. 병원에 방문하셔서 확률은 매우 적지만 폐렴이 생기지는 않았는지 사진을 찍어서 확인해 보시고 약을 잘 드시면 평균 한 달 이내로 증상이 좋아지는 것을 느끼실 수 있을 겁니다. 특히 오미크론은 면역 억제 환자나 코로나 백신을 개인적인 사정으로 맞지 못하신 분들이 아닌 경우에 폐렴이 생기는 일은 없다고 해도 과언이 아닐 정도로 드물기 때문에 안심하셔도 좋습니다. 후유 증상으로 힘드시다면 고민만 하지 마시고 병원을 꼭 방문하셔서 적절한 치료를 받으시기를 권해드립니다.